সকাল অইয়া আনলে অত বিচার, ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। আমি কিতা কমিশনার নি? কমিশনার আমার বউ। তুমরা খালি আমার কাছে আও কেনে রে মরকির বলাইন অকল। এই বেকারি ফুয়া, এ রে, আমারে বাজারো পাইয়া আতে পায়ে ধরিয়া মন্তাজ চা, আমারে 200 টেকা দেও রে বা, তুমারে আগামী সপ্তাত দিলাইমু। আমি মনো করলাম তে আর শেখসে গাউর ভাতিজা তে আর নেগি, তোরে তো ইলা মনো করছিলাম না। আইজ 3 সপ্তা ধরি আটাইয়া আরছত 200 টেকার লাগি, আমার বউয়ে আমারে বেইজ্জত করে সাফ সফা, আমারে হিসাব করি আমার বউয়ে, হ্যাঁ? চাচা রে বা, তুমার গেছে এই টেকাগুন নিয়া রোল গোটর একটা আংটি রে বা, পপিরে নিয়া গিফট করছিলাম। দিলাইমু আমি আরো 2-3 দিনর ভিতরে। একটু সময় দেও আমারে। ইয়াল্লা, একবারে ফাঁকাইল ছাড়া রে বাবা। হ্যাঁ? তুই বেটা, তোর কাছে টেকা পাইতো, দিলাইমু কিতা? দিলাইমু কিতা বেটা, টেকা দে। দে, দে, দে না। টেকা দে, টেকা দে, টেকা দে। মুখত লড়াই দিছো। ও বাবা, ও বাবা, টেকা দে, টেকা দে। মারিস না, জিনিস বরাবর যাই যাইবো গে বেটা, তুই টেকা দিতে দেয়নি আমার। অখন দে, অখন দে, অখন দে, আমার টেকা দিতে দেয়নি। টেকা দে, টেকা দে। টেকা তো মনাই ভাই ও বেটা, তুই মারিস না তুই। মন্তাজ চাচা, এরে তুই মাতিও না। তুমি মাতিও না, তুমি পয়সা পাইতায় তার গেছ থাকি, আমি নগদে লইয়া দিমু পয়সা, বুঝছো নি? ও লাউটা ফুয়া, লাউটা ফুয়া, তুমার গেছে নিবো 200, এন গেছে নিবো 400, এন গেছ থাকি নিবো 600। এর বাদে যাবা আস্তা দুনিয়ায় ঋণ করিয়া বইরা, খাস কাম করস না রে। অত বড় ফুয়া, তুই তো কামো গেলে, এজন রাজর কামো যাস, রাজমিস্ত্রির কামো। তাইলে 500 কোটি টেকা বিকাল ফুড়িয়ালে রুজ পাইবি? বুঝলাম রে মনাই ভাই, তুমার বউ ই এলাকার কমিশনার, এর লাগি আইয়া টপ পারে আমারে থাবাই লাইলায়। ওই, ওই, তুই কিতা বউর পাওয়ারে চলস নি? আত পাতলা ফুয়া, আইয়াউ আত তুলি দিলে। ইনো আমরার টেকা, আমি আমার টেকা পাইতাম, তারে বুঝাইয়া কইরাম, 3 সপ্তা ধরি আমারে আটার। আমি বেইজ্জত করাম, আত তুলছি না। তুই যে আইয়া যে তাবাতাবি শুরু করলে, অখন যুদি এক অঘটন ঘটে, বাদে কইবা মন্তাজ চাচার লাগি তুই মাঝে পড়ছস, তোরে কইছি নি মাঝে পড়তে, তোরে কইছি নি মাঝে পড়তে, না তুই বউর পাওয়ারে চলস বেটা। কিতা কইলা রে ও মন্তাজ চাচা, কিতা কইলা, যার লাগি করলাম চুরি, হে কয় চুরি। কিতা মাতলায় তুমি? আমি বউর পাওয়ারে চলি রে। আমার বাপ টেনাই মেম্বারে যে পাওয়ার থইয়া গেছইন, বুঝছো নি, গাঁওত। ই পাওয়ার ও অখন দেখিলিবা। এই, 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 বেটা, এই, তুমরার লাগি, তুমরার লাগি। ও মনাই, এই বেটা, এই বেটা, এই বেটা, এই কিতা জালত লাগাই? এই, এই, গুলাম মারি লিবো, মারি, মারি, ও মনাই ভাই, শেষ পর্যন্ত বুড়া বেটা শুরু। তো বেটা, আড়াই মুখে দি, মুখে দি আড়াই দি। মুখে দি আড়াই দিমু। তুমরা তো এটা অখানো মাইর কররায়, লাফাঙ্গি কররায় তো গিয়ে। আমি আইয়া মাঝখানোর মাইনষে মাততাম, অখন আমার মুখে বিগড়ি যায়। টান মারি শাশির রগ ছিড়ি ফালাই দিমু, খরাফর বাইচ্চাই। দেখলে নি রে পুত আফজল? খারাপ খারাপ আমি মুরব্বি বেটারে কিতা করলো বাড়ি আইয়া। রাখ বেটা, রাখ, আমি তোর বউর লাগাল পাই। তোর, আচ্ছা। খবরদারি মাত মাতিও না। সে আরে চুপ কিলাইব। কিতা কইলায় বা মন্তাজ চাচা, তুমি আমার বউর গেছে বিচার দিতায় রে হুনো। অখন তো ছাত্তি দি বাড়ি আইছি। যুদি আমার বউর কাছে কুনু কিচ্ছু কও, তাইলে তুমারে দাদি পিস পিস করমু, বুঝছো নি? তুমার গুর্দা ফালাই মিয়া জাগা, তার হাড্ডি ফালাই মিয়া জাগা, চিনো না তো, চিনো না তো, খরাফর বাইচ্চা। কইমু তো। আমি তোর বউরে পাইলে কইমু। এরে, এনো, আমি তোর বউরে পাইলে কইমু। খরাফর বাইচ্চা, ছাত্তি দি কিছু ফালাই দিমু। খরাফর ঘরো খরাফ, মি আমার বউরে কইতো লাঙ্গাত বেটা, হি, খাইয়া কুনু কাম নাই। এ বেটা, এই, তুই আমারে আটকাইলে কেনে? তুই আমারে আটকাইলে কেনে? তুই কিতা বুঝি আটকাইলে? এই বেটা, এই, তুই আমারে আটকাইছস কেনে? কুনতা হুনরাম না। খানো। হুনরে আনি। ও, বাস, বাস। ও, হুনরাম, হুনরাম, হুনরাম। আমার কানে আটকাইছস তুই। আমি বেটারে মারতাম, তুই আটকাইছস সব কিছু মুরব্বি মানুষ তো। মুরব্বি, ওগো মুরব্বি। আমার বউর কাছে কই বিচার তো খরাফর ঘরো খরাফ। আর যাই চাইলো না। এ, না, না, তোর কাছে বেটা কত পাইতো? মাত্র 200। 200? বেটা টেকা দেস না কেনে? 2 দিন সময় লইছি, দিলাইমু। বাদে টেকা দে। টেকা কইছি তোরে টেকা আইছি। টেকা দে, টেকা বার কর। বেটা টেকা মাঠাই দি। এ বেটা, এই গলস কিতা? নে কত? 240 টেকা। ঠাস করি মারমু। ও, ছাত্তি দে, ছাত্তি দে, ছাত্তি দে। খরাফর ঘরো খরাফ। খরাফর বাইচ্চাইন্তর জ্বালায় আমার শান্তি নাই। ডেইলি ডেইলি বিচার, ডেইলি ডেইলি বিচার, ডেইলি ডেইলি বিচার। ধূমপান করস নি? অনবা, ধূমপান করস নি? না, এমনেও তো পান টান একটা খাই। 150, 200, 210, 20, 30, 35, 235। ধূমপান করস নি? পান খাই। পান খাস? নে 5 টেকা। যাইতে বাড়ি যাইতে পান এগু খাইয়া যাইস। চুরি কুন দিন থাকি উঠলি? ও না? চুরি কুন দিন? ছাত্তি কু তোর বাপর নি? না তোর মার বিয়ার খাবার লগে আইছে? ভুলে গেছি। তোর মার বিয়ার খাবার লগে আইছে নি ছাত্তি? খরাফর ঘরো খরাফ। ও বা! গাঁওর আর টেকা পাইতা নি? শিওর নি? খানো তো। খানো তো রে ভাই। খানো তো, খানো তো, খানো তো। ব। উঠ, উঠ। ব, ব, ব। আর কাম নাই রে। খরাফর, এই, এই। খরাফর বাইচ্চা। খরাফর বাইচ্চা, ডেইলি ডেইলি মাইর মার্কা, এগিয়ে পাইতো এগুর কাছে টেকা, এগিয়ে পাইতো এগুর কাছে টেকা। আমার বউ যতদিন কমিশনার আছে, আপনারা তো দেখলা, ই গাঁওত আর মাইর অইতো না, মনাইয়ে বাড়িয়ে আইয়ে একবারে লীলা করি ফালাই দিবো, খরাফর, খরাফর। ভালা আছো নি? ভালা আছি মতই ভাই, তুমি ভালা নি? অয়, ভালা আছি। ভাই, ইলেকশনর সময় অত কষ্ট করলায়, অত খাটাখাটনি করি পাশ করাইলায়, অখন তো দেখি তুমারে আর দেখাও যায় না। যাই কষ্ট করছি, তুমারে পাশ করাইছি, আলহামদুলিল্লাহ। এখন গো বইন রাস্তাঘাটে মানষে পাইলে আর মানুষ করি মনে করে না আমরারে। মতই ভাই, ই কথা কইলায় কেনে? কিতা অইছে ভাই? কুনু সমস্যা অইলে বইনরে কও। না, তেমন সমস্যা নাই। ও আর কি, ও মনাইর চলাফিরার মাঝে একটুক বেশ কম, একটু খেয়াল রাখো তারে। মতই ভাই, তুমি এক কথা কইরায়, আমি ফালাইতাম তো পারি না। তুমার ঋণ তো আমার শোধ করার মতো নায়। না খাইয়া না ঘুমাইয়া তুমি কত খাটাখাটনি করছো খালি ইলেকশনর পিছনে, একটা পয়সা তুমি আমার কাছ থাকি নিছো না। অইলে ঘটনা তো আমি কিছু জানি না, কিতা অইছে আমারে একটু খুলিয়া কও চাইন। আমি আসলে রে গো বইন কইতাম পারতাম নায়, কারণ মান ইজ্জতের সবারই ডর আছে। কইলে পরে নি আমার আবার সমস্যা অয়, অখান চিন্তা কররাম আমি। আমি মনে অয় বুঝিলিছি মতই ভাই, হয়তো তাইন তুমার লগে কুনু বাদ ব্যবহার করছইন, অখন আবার তাইনরে ডরাইয়াও তুমি কথা আমার কাছে কইতায় পাররায় না। একটা কথা মনো রাখিও মতই ভাই, কমিশনার তো আমি, তাইন নায়। আইন তো তান আতো থাকার কথা নায়, আমার আতো। তুমি নির্ভয়ে কও। না গো বইন, আমি অইলাম নির্ভেজালি মানুষ, রাস্তাঘাটে চলাফিরা করমু, এর মাঝে মোটামুটি একটা ব্যবসা বাণিজ্য করি, কুন সময় কুন দুর্ঘটনা ঘটবো কইতাম পারমু নি। হ্যাঁ, বুদ্ধিমানের লাগি ইশারাই যথেষ্ট, বুঝছো নি বইন? বুঝলে বুঝছো আর কি। আমি বুঝছি সবটাউ, কিন্তু তুমি খালি আমারে অখানতা খুলিয়া কও যে তাইন তুমার লগে কুনু বেয়াদবি করছইন নি। ভাই, আমার লাগি তুমি কততা করছো, আমি তুমার কাছে ঋণী ভাই। তুমার লগে যুদি তাইন বেয়াদবি করিয়া থাকইন, ইটা আমি সহ্য করতাম পারতাম নায়। আচ্ছা, ঠিক আছে, ঠিক আছে বইন, একটা কথা কই ভাই, কারণ তুমি একজন কমিশনার মানুষ, বুদ্ধি থাকার কথা, বুঝ থাকার কথা, নাইলে কমিশনার আমরা বানাইলাম না, তুমার বানাইছি তো তার লাগি। আনামত ওয়ার্ডরে যেলা খেয়াল রাখো, নিজের ঘরের প্রতি ওলা একটু খেয়াল রাখলে সব সমস্যার সমাধান অইবো বইন। তুমি যখন আমারে খুলিয়া কইরায়ও না, আচ্ছা ঠিক আছে, আমি তুমারে জোর করতাম না, তান কাছ থাকি আমি চেষ্টা করমু কথা লওয়ার। অইলে ভাই, যুদি তাইন তুমার লগে কুনু বেয়াদবি করিয়া থাকইন, আমারে ছোট বইন মনো করিয়া তুমি মাফ করি দিও। বইন, তুমার ব্যবহারে আমি খুশি, আমার মনের মাঝে কুন্তা নাই, কুন্তা নাই বইন। আল্লায় তুমারে বালা হালতে রাখউক্কা, বালা হালতে চালাও, অখানউ দোয়া করি। যাইগি বইন, আমি খুব খুশি অইছি। আচ্ছা। তুমার মতন মানুষের দরকার কমিশনার থাকার আমরার ওয়ার্ডো। যাইগি বইন। দোয়া কইরো ভাই। দোয়া আছে আল্লাহ। দেখরায়, পথে ঘাটে আটতে বইতে আমি আর কত বিচার তেন সহ্য করমু। স্ট্যান্ডে দৌড়াও। কিতা অইলো? মন খারাপ করি বাইরিলা কেনে? মাতো তে কিচ্ছু। কিতা মাততাম? তুমার ভাইয়ে আমারে রাস্তাত পাইয়া মন্তাজ চাচার সামনে যা বেইজ্জত করছে, নাকে মুখে পর্যন্ত থাবাইলিছে বেটায়। তুমি হাছা কইরায় নি? ভাইয়ে তুমারে মারছইন? তে আমি কিতা ঢং কররাম নি? ই তুমারে আস্তা ধরি ভাইয়ে মারতা কেনে তে? তুমার আমার রিলেশনর কথা তো ভাইয়ে কিচ্ছু জানইন না। না, না, ইতা বিষয় কিচ্ছু নায়। আমি মন্তাজ চাচার লগে একটা লেনদেনর বিষয়ে আর কি একটু কাটছিট কররাম। তাইন পারইন না ইয়া মাঝখানো আমারে নাকে মুখে থাবাইলতা। তুমি কিতা হাছা কইরায় নি? না আমার লগে ইয়ার্কি কররায়? আমি তুমার লগে মিছা মাতমু নি? খালি আমরা নায় তো, আস্তা ওয়ার্ডর মানুষ তান উপরে অতিষ্ঠ। ভাবির দুয়াই দিয়া যার তার লগে খালি বাদ ব্যবহার কররা আর মারামারি কররা। আচ্ছা, তুমি ইতা কিচ্ছু মনো রাখিও না, আমি গিয়া ভাবিরে সবটা কইমু। সর্বনাশ, ও কিতা কও? বিচার দিলে উপায় আছে নি? যুদি জানইন আমি ই খবরটা দিছি, তে আরেকদিন যুদি রাস্তাত পাইন, আমারে জানে মারিলাইবা। আচ্ছা, আমি তুমার নাম কইতাম নায়, আমি যেলা পারি ভাবিরে বুঝাইমু নে। আচ্ছা, আমার কথা নায় বাদ দিলাইলাম, আমার কথাউ বাদ। তুমি ভাবিরে অখান বুঝাইও যে তাইন যে ইতা আরম্ভ করছইন ভাইয়ে, ভাবির তো কেরিয়ার লইয়া টানাটানি চলবো। ইখান ঠিক কইছো তুমি। ভাইয়ে ইতা তো ভাবির নাম ধরিয়া করইন, ইতা তো ঠিক নায়। আসলে। আচ্ছা, তুলনা কমিশনার কি ভাষা? আজ বিচার দিয়াও যাইবি, বিচার দিয়াও যাইবি, ইতা কি জাত বেইজ্জতি? আরে তুলনা বেটি বাড়িত নি গো? ও তুলনা বেটি। কে? ও ভাই আও। মন্তাজ ভাই, কিতা মনো করিয়া? আমি তুমার ফুয়ার নামে বিচার দিতাম আইছি, বুঝছো নি? তার বাপর লগে আমি চলি, হে আইজ পারে নি আমার গাত আত তুলিত পারে। ই কিতা কও মন্তাজ চাচা? ভাইয়ে তুমার উপরে আত তুলছইন? শুনা বাইনু রে বা, ইতা বৌমারে হুনাইও না। হেষে বৌমা তারে জানে মারি লাইবো। কেনে হুনাইতাম না? হে প্রত্যেকটা দিন রাস্তাঘাটে মানষরে পাইলে যা তা করে, বুঝছো নি? হুরু বড় ভেদ বিচার নাই তার মাঝে। ও মন্তাজ চাচা, আস্তে মাতো রে বা, ভাবি ঘরো আছইন, হেষে হুনলে আরো তিন খান লাগবো। মন্তাজ চাচা, ভালা আছো নি? কিতার লাগি বাইন? না, তেমন কিছু নায়। মন্তাজ ভাই, বেটি তুমারে দেখবার লাগি। ও তো দেখতা তো আমারে, ভালা কথা। আইও, ঘরো আইও, তিনু বাহরে রাখছো কেনে? ও মন্তাজ ভাই, যাওগি রে বা, তুমার আল্লার দোয়াই লাগে। না গো ভাবি, ইতা কিতা অয়? আমি আইছি যখন বেটির লগে দুখান মাত মাততে দেও, বুঝছো নি? ইগুর অলকম লাম্পা অই যার, বুঝছো নি? আমি বেটির লগে যাইয়া একটা পরামর্শ পাইয়া যাইমু কমপক্ষে। মন্তাজ চাচা, কিতা অইছে বা? কও চাইন, কুনু দরকার নি? তুমার বায়দি চাইতেও তো লাগে যে তুমি কুনু সমস্যার মাঝে আছো। ভাবি রে গো, তুমিও কমিশনার অইছো করিয়া, মানষর পেটর কথা চাপা করিয়া হুনিলিতায়। বইন রে গো, তুমি বুঝতায় নায়। কিছু মানুষ আছইন বুঝছো নি, ইলেকশনর সময় আমার লাগি জান দিয়া খাটছইন। কুনু টেকার পরোয়া করছইন না, খানি তুকাইছইন না, কুনু লাভ লস তুকাইছইন না। মন্তাজ চাচা অইলেগা তারার মধ্যে একজন। তান সমস্যা অইলে আমি তুকাইমু না? ও সমস্যা বুঝো করি রে গো মাই, বুঝছো নি? দৌড়িয়া আমি তুমার গেছে আই, বুঝছো নি? অখন ঘটনা অইছে হুনো। মন্তাজ ভাই, বাদ দিলাও রে বা। কিতা বাদ দিলাইতা? আম্মা, আমি তো বুঝলাম না। মন্তাজ চাচায় বারবার আমারে কিতা কইতা চাইরা, মনো কয় কুনু সমস্যা, তুমি খালি তানরে কেনে আটকাইরায়? আচ্ছা, ঘটনাটা কিতা আমারে একটু কও না। হুনো গো মাই, তুমার হরির বাজি করি মাতো আমি নায়। আমার যেখান অইছে গো মাই, বুঝছো নি? রাস্তার মাঝে আমি আফজলর লগে আমার থুড়া টেকা লইয়া আর কি তর্কাতর্কি করলাম। তুমার বেটা কই থাকি আইয়া কিতা থাকি কিতা মাতলো গো মাই নানি। আমার লগে একটু উচ্চু বাচ্চু করিয়া নানি, আমারে পারেনি ছাত্তি দি দুমা চামা বাড়ি ফালাইতো তুমার বেটায়। ওই গো ভাবি, আফজলেও আমারে পাইয়া কইছে না রে, আফজলরে বুলে ভাইয়ে মারছইন। তে তুমি আমারে ইখান লগে লগে কইলায় না? আর কিতা গো? আচ্ছা মন্তাজ চাচা, তুমি যাওগি অখন, আমি ব্যাপারটা দেখমু নে, মাতমু নে। আচ্ছা, তুমি যুদি দেখো আমি আর মাততাম না বেটি, আমার তো কুনুবায় লোক নাই, বুঝছো নি? বাইচ্চা কাইচ্চাও নাই, আমি তুমার গেছে বিচার দেওয়ার লাগি আমি আটি আইছি অত জাগা, তুমি আমার অখানতা বিচার করিয়া দিও। চাচা, আমি দেখমু নে, তুমি যাও। আচ্ছা। যাও। আচ্ছা, যাই আমি। কিতা গো মাই, অখন কও, তুমার ফুয়ারে আমি কিতা করতাম? ও বৌমা, বাদ দিলাও রে গো। জানো তো, মনাই একটু পাগল টাইপর। আমি বাড়িত আইলে হে বুঝাইমু নে। তুমি কিতা বুঝাইতায়? হারা জীবন ধরি তো বুঝাইরায়, তুমার কথা হুনে নি ভাইয়ে? আম্মা, পপিয়ে তো ঠিকউ কইছে। আপনে কিতা মনো করইন নি যে আমি কিচ্ছু বুঝি না? আমি একটা ওয়ার্ড চালাই আম্মা। কিতা কুনানো কে করে না করে সবতা আমার কানো আয়। আর আপনার আফর কেউ, আমি তাইনরে বুঝাইতে কিন্তু কম বুঝাই না, কুনু লাভ অইছে না। দেখি আম্মা, ঘরো আও চাই। আও, তুমি আর কিতা বুঝাইতায়? আর বুঝাই লাগতো না, যাও, আসো। ওকে ভাই, তার লগে বুঝাপড়া না করে আজকে আমি ঘরো ঢুকতাম না। তুই ভাই না? ও ভাই। ও বা, বালা তো ব্যবসা বাণিজ্য কররা। বালা তো মাল কামাইরা। কিছু তো বাইরে দিতায় না। না করে ব্যবসা বন্ধ করি দিতা। ই কিতা কস? তোর বউ অইলো কমিশনার নি, তোর টেকা পয়সার অভাব নি রে মনাই? ও সোনার আল্লাহ গো, টেকার পয়সার অভাব না থাকলো রে ভাই, টেকা ছাড়া চলা যায় নি দুনিয়াত? তুমি যে ব্যবসা কররায় ই গাঁওত, কার পারমিশনে কররায়? আমি যদি কই ব্যবসা করতে পারতায় না গাঁওত, তাইলে করতে পারবায়? তুমার ক্ষমতা আছে? এটা কথা অইলো নি রে এটা? এই, এই, এই। হুন মনাই, বেশি বাড়াবাড়ি করিস না, বুঝছস নি? বেশি বাড়াবাড়ি করিস না। আমি আমার টেকা দি ব্যবসা কররাম, হ্যাঁ? তোরে কিতার লাগি কমিশন দিতাম, ক চাই আমারে? কিতা কইলায় রে বো, মতই ভাই, অখন ভাই কইয়া ডাকিয়ার। তুমি তো জানো মনাইর আত খুব বেশি চলে, তুমি জানো আনি, হুনো, ই এলাকায়, ই ওয়ার্ডর মাঝে মনাইর পারমিশন ছাড়া কুনু বেটায়, কুনু বেটিয়ে শেভ ফালাইতো পারে না বা মেহমান আইলে মনাইর অর্ডার ছাড়া মুরগি পর্যন্ত জবো করতো পারে না। আর তুমি উঠিয়া কইরায় কমিশন ছাড়া তুমি ব্যবসা করতায়, এর রে, তা অখনো সময় আছে। এই মনাই, বেয়াদবি করিস না কইলাম আমার লগে। তোর বউরে যদি রাস্তাত পাই, সবতা আমি কইমু, বুঝছস? জানে অলান কররে, মতই রে, কিতা যে করতাম। এই, তুই কিতা কইলে? তুই কিতা কইলে? তুই আমার বউরে কইতে, এই, আমার অর্ডার ছাড়া আমার বউয়ে একটা কাইকও মারে না। আর আমার বউর কিতা ক্ষমতা বে? আমার বাপও আছলা চাইর বারকুর মেম্বার আমরা গ্রামর বাড়ি, বুঝছস? যে কত বারকুর কমিশনার আছলা, ইতা হিসাব ছাড়া। আমরা সারা ফ্যামিলি অইলাম ক্ষমতা আলা। তুই আমার বউরে কিতা কইতে রে? এই, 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 তুই তুকার করি মাতাইস না, না করলাম হুন। তোর বউরে পাইলে আমি, খালি পাইলেই, পাইলে বুঝবে আমি কে। এ রে, রাইত নু আগলস গুম করি ফালাই দিমু, বড় চাক্কু। এ মনাই, হুন, চাক্কু টাক্কু দেখাইস না, না করলাম আমারে। আমি মতই, বুঝছস নি? মতইরে বিগড়াইস না, না করলাম। আমি ভদ্র, ভদ্রভাবে আমি চলরাম। মাতরামও ভদ্রভাবে তোর লগে। ইস রে, মতই রে, কেনে যে তুই আজরাইলরে ডাকিয়া আনরে রে, মতই রে, কেনে আনরে? তুই নিজে বুঝরে না, তোর হায়াতও যারগি শেষ অইযিবা, বুঝছস? হুন, এই আমি কই এক কথা। আজরাইল কুন সময় আইবা একমাত্র আল্লায় জানইন। তুই আমারে অতা হুনাইস না, বুঝাইস না, বুঝছস নি? আমি মতইরে অতা হুনাইস না, বুঝাইস না। আচ্ছা, ইতা বাদ দে। তুই অখন আমারে টেকা 1000 দে। আমি তোর ওটা দেখিয়া দিমু নে, যা। আমি তোরে কুনতা কইছি না, আমি বুলে আমার ওটা কইরা দে, ওটা দেখিয়া দে। হুন, আমি মতই, যেতা করি আমি আমার টেকনিক দি করি, কেউরে আমি রাখি না লগে, বুঝছস নি? হিসাব আমার হিসাব আমি মিলাই, কেউরে আমার হিসাব মিলাইবার লাগি দেই না রে মনাই, বুঝছস নি? খালি সহ্য কররাম রে, সহ্য কররাম, জানোর উপরে সসরাম ছুটে। মতই ভাই, তুমি তো জানো আমি টেনাই মেম্বারর ফুয়া, নাম অইলো গি আমার মনাই। এমন মাইর মারমু রে ভাই, যাইবো গি তুমার তনু তো নাই, বুঝছো নি? ওটার লাগি বালায় বালা চুপে চাপে পয়সা উয়সা যা আছে দিলে। এ মনাই, তোরে আমি কিতা 1000 টেকা নায় নি? তোরে টেকা দিতাম, তুই কিতা ইনো ট্যাক্স চাইরে নি আমার টাইন টেকা দিতাম? হ্যাঁ? ট্যাক্স পারতাম না, হর, যা হর। কুনু সাউন্ড না, কুনু সাউন্ড। এ মনাই, এই, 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 ভদ্র। ছাত্তি পড়ে দিয়া। এ মনাই, হুন, অভদ্র করিস না, অভদ্র লাখান চলিস না। হুন মনাই, আমার কথা হুন। দূর, দূর, ইতা কথা বলো না। মনাই, ব্যবহার ঠিক কর, ঠিক কর ব্যবহার কইলাম। ও, টেকা তো ওখানো। আতরা, আতরা দেখি। এ মনাই। মতই ভাই, তুমার টেকা গুনা সার মনাইর আতো বারোই। দেখ, তুমি কেনে আট্টাআটি কররায় আর বিয়াদবি কররায়? দেখি, দেখি, বড় বিয়াদবি তুই কররে রে, মনাই, মনাই। প্যাকেট লইয়া আইমু, প্যাকেট লইয়া আইমু। মনাই, হুন, হুন, হুন। বেয়াদবি করিস না, হুন। তোর ই জুলুম আল্লায় বেশি দিন আঙ্গেজ করতা নায় কইরাম। একটা শাস্তি তুই পাইবে। দেখ, টেকা নিয়া বড় অইতে নায়। টেকা আমার পকেটো আবার আইয়া হামাইবো। বুঝছস? টেকনিকে আনমু আমি। মতই ভাই, একটা কথা হুনো, আমি চাইরাম না তুমি হায়াত থাকতে মরতায়, বুঝছো নি? কই যাইতায় যাও। যা তোর, তুই। আর ইতা কথা কেউরে কইবা না, নাইলে রাইতো কিতা করবো? মনাই যা, মনাই যা, মনাই যা, মনাই যা, মনাই যা। ইজ্জত সম্মানের মালিক আল্লাহ। এর লাগি তোর মতন লেতি মেতি গুর গেছে কিতা আমি ছুট অই যাইমু নি বে? টেকনিকে তোরে কই না ফালাইমু, তুই নিজে বুঝতে নায়, মনাই কেমনে যাই রে, মনো রাখিস। আবার নাকি বাড়ি বাত রইছো, গোসল করতে না নি বেটি? গোসল করতাম। খালি এগুন সবতা আমার লাগি হারাম আম্মা। আমার মান ইজ্জত কিচ্ছু রইছে না। তুমি কিতা মনো করো? এই যে তুমার ফুয়া ইতা কররা, ইতা খবর যদি আমার পরিষদো যায়, আমার কিতা অইবো? একবার বুঝরায় নি তুমরা? ই যে রাগ কররায় গো বৌমা, জানি না যে আমার ফুয়ার নসিবো কিতা আছে। ভালা অইছে, তুমার ফুয়া বেশি বাড়ি গেছে, শাস্তির দরকার আছে। আম্মা, আপনারা আজকে কুন্তা মাতবা না। আমার মান ইজ্জত কিচ্ছু নাই, আমি চউখে কুনু রাস্তা দেখরাম না। ময়না পাখির লাখান আম্মা, আমি দিনের পর দিন বুঝাইছি, তাইন বুঝছইন না। এখন আমার তো আর কিচ্ছু নাই, আমার কিচ্ছু করার নাই তো, আর কুনু মাত নাই। ওইটা কিতা কইলায় বৌমা তুমি? আইজ 2 দিন অইছে না তুমি কমিশনার অইছো, আর আমার ফুয়ায় তুমার মান সম্মান মারিলা সবতা না নি? আম্মা, ওটা কিতা কইলা আমারে? আম্মা, আমি কমিশনার করি কথা কইরাম না। আপনার ফুয়ায় যদি একটা কিচ্ছু করে, দুষ তো মানষে আমারে দিতো না, মানষে কইতো নায় যে তুলনার জামাই মনাই অখান করছে, মানষে কইবো টেনাইর ফুয়া মনাই অখান করছে। দুষটা, সমস্যাটা ই পরিবারর উপরে পড়বো আম্মা, বুঝইন না কিতার লাগি? আম্মা, ভাবি তো ঠিক কথা কইছইন, তুমি বেশি বুঝো, যাও সাইন ঘরো যাও। তুমরা যেছাতা করো গো মাই, আমি আর কুন্তা জানি না। আম্মা, আসলে আপনে ঘরো যাউক্কা গিয়া, পপি তুমিও ঘরো যাওগি, কারণ তুমার ভাই আইলে তুমরার সামনে যদি তুমার ভাইরে কিচ্ছু কই, তাইন হুদা শরম পাইবা, দরকার নাই। আমি একলাই ব্যাপারটা দেখরাম, ঘরো যাওগি তুমরা। ওই আম্মা, ভাবি তো ঠিকই কথা কইছইন। আইও, তুমি ঘরো যাও। ইয়া রাসূলুল্লাহ। কিতা? তুমি আজকে অফিসো গেছো না নি? কিওর অফিস? অখন তো অফিসো যাইতাম না, অনো, সোজা যাও, সোজা যাও। আর তত আর কি? না, না, অখন অফিসো যাইতাম না। তাইলে কিতা করতা? আগে তুমারে মারমু। তুমারে মারিয়া জানাজা পড়মু। তুমার লাশ দাফন কাফন অইবো, তুমার শিন্নি রান্দা বাড়া করমু, ঘর দুয়ার গুছাইমু, তারপর যাইমু অফিসো। হায় রে হায়, অখন সময় অখন ইয়ার্কি মারো, ইতা মনে গরমে মাতরা না নি? ফ্যানর তলে যাই। উবা। কিতা অইছে? কিতা অইছে নানি? কিতা অইছে? তুমি মন্তাজ বেটা আর আফজলরে কিতার লাগি মারছো? ও আল্লাহ গো, কেনে মারলাম অখান কইতাম। আচ্ছা হুনো, ইতা দুইওটায় খাইছা, রাস্তাঘাটো মাইর কররা, বুঝছো নি? গাঁওর বদনাম, ওয়ার্ডর বদনাম, আর ওয়ার্ডর গাঁওর যদি বদনাম অয়, তাইলে তুমি আমার বউ, লেবদা লুবদা কমিশনার, তাইলে তুমারও বদনাম না নি? কও চাইন, অতার লাগি ইতারে একটু শাসাইছি আর কি, আর কিচ্ছু নায়। তে তুমার কিতা অইছে? তারা মাইর করছে, তুমার সমস্যা কিতা? তুমি কিতার লাগি তারারে মারতায়? তারা যদি কুনু অপরাধ করি থাকে, তারার লাগি আইন আছে, আইন আছে। আমিও তো একজন আছি না নি কেনে? আমিও তো আইনর একজন মানুষ, আমি আছি। তুমি কিতার লাগি মাইর করতায়? আমি তুমারে বুঝাইয়া আর পারছি না। আমার একমাত্র বাকি রইছে তুমার উপরে, তুমি জামাইর উপরে আত তুলা কেনে। কিতা গো? তুলনা বানো। মারতে মারতে পুবর গাঁও থাকি উত্তর গাঁও, উত্তর গাঁও থাকি পশ্চিম গাঁও, নি? তুমার লাগি আমি তো অতখান করলাম, ইতা বিচার আচার তুমিও করতায়, অউ জাগাত আমি গিয়া করিলাই, আমারে ডরাইয়া কই মাইর করি না গাঁও। আর এর মাঝে তুমি আইয়া লাম্বা লাম্বা মাতরায়, শাস্তি দেখানি আর তো, শাস্তি দি। হুনো, মাইর করতে করতে মনে অয় আত বেশি লাম্বা অই গেছে, মানুষজন মারতে মারতে আত বেশি লাম্বা অই গেছে নি, কুনানো কিতা কররায়, কিতা কররায় তুমি ইতা? কিতা করছি? কিতা করছি? কান হারি বড়ি দিমু কিন্তু। একবারে চুপ কইলাম। কান হারি বড়ি দিমু, দেখতায় নি? তুমি কিন্তু আমার ধৈর্যর সীমা পার করি দিরায়। আমি কিন্তু অখন বাধ্য অইমু তুমার লগে বেয়াদবি করাত। ও সোনার মাই গো মাই, দেখরায় নি কি লাম্বা লাম্বা মাতের। কথা আছে নি, মাইর জ্বলে না মোর জ্বলে, দাই বেটির চাটতি উঠে। কিতা গো? তুই কিতা আমারে মারতে নি? বেয়াদবি যে কইলে মার, মার, তোর বাপর ঘরো ইয়া তাহলে মার চাই। হাছাউ নি? হি? হাছাউ নি? আটো করো, আটো। আটো করো, আটো, আমি রাস্তাঘাটে তো তুমার লগে বেয়াদবি করতাম পারি না। কান্দো কেনে? কান্দো কেনে? কান্দরাম। দৌড় দিতাম করি। এই! আর কত, আর কত জ্বালাইতায় তুমি আমারে? তুমি ঘরো আইতায় না। আমার মাথায় কুলার না, আমি একটা বিহিত করতাম অইবো, জেলাও। তার বউর আতো পাওয়ার, ই পাওয়ারটা যেমন হে আইন নিছে তার আতো। আর কইও না ভাই, আইজকালকু জোর যার মুলুকতা। বেশি দিন থাকতো নায় ভাই ইটা। বুঝছো? পাওয়ার থাকতো নায় রে, বেশি দিন থাকতো নায়। আল্লাহ এখন আছইন না নি? এমন জুলুম আরম্ভ করছে। হ্যাঁ? কিতা মাততে আইরা? না রে বা কাকু, কুন্তা মাতরাম না, মাতরাম ইখানো মনাইয়ে যেতা করে। তার বউ অইলো কমিশনার, কিন্তু ই কমিশনারের পাওয়ারটা হে খাটার। আর পাওয়ার উয়ার খাটতো নায় বেটা, তার বউ অত্যন্ত ভালা মানষর বউ, অয়, বুঝছো না? আমি বিচার দিয়া আইছি, কইছে আমার বিচার ইখান করবো বেটি। মনো কয় মন্তাজ চাচা, তুমি কামটা ঠিক করছো না। মনাইর আগেদি পড়লে অবস্থা খারাপ করিলাইবো। ঠিক আছে, আফজলের কথা। বিচার যে জাগাত দিলাইছো কাকু, একটু সাবধানে খেয়াল করি চলিও বাজান, নাইলে এগু যে ব্যাপার। দূর যা, বেটির মাতেও বুঝা গেছে, বেটিয়ে বালা করি এটা টাইট দিব তারে, বুঝছো নি? আর যাতে আমরার লগে রাস্তাঘাটে ইলা বেয়াদবি না করে। ওই বা কাকু, ইখান ঠিক আছে, তার বউ খুব বালা মানষর ফুরি। হিদিন রাস্তাত পাইছলাম বা, পাইয়া বিচার দিলাম। এরপরে যেমন দেখলাম তার যে খাইছলতটা আর যার না, বুঝছো নি? পরিবর্তন নাই তার মাঝে। হে বালা কুন দিন আছিল? বউ কমিশনার অওয়ার আগ থাকি তো ইগু খারাপ, আর অখন বউ কমিশনার অইছে, বউর পাওয়ারেও ইতা জুলুম করে হে। ইতা পাওয়ার খাইতো নায় বেটা, বুঝছস নি? যুদি বউর কথায় ঠিক না অয় না নি, বাউঘর কুন চাচায় পাইবো, এক কেজা মারি আন্দাইরাত মারি ফালাই দিবো। আমি কুন সময় কেজা মারি মারিলাম, মানে আমি শক্তি দি পারি অইলে সাহস দি কুলাইতাম পারি না। আনে অতদিনে তানরে কেউ লাগাই দিলাম, মানে কত ধরনর বিয়াদবি করের আমার লগে। কাকুরে একটা কথা কই দেবো হুনো। সাহস শক্তি মিলাইয়া তার লগে পারতা নায়, শয়তান তো 101 বুদ্ধি থাকবো। কুন বেশে বা পাইয়া বাড়ি মারি মারিলিবো তুমারে। আমারে, আমারে। হ্যাঁ। আমি মতইরে রাস্তাঘাটে পাইয়া যে বেইজ্জত করছে হিদিন। আফজলরে ছাড়ছে নি, জিগাও তারে। আমার লগে ইতা খাইতো নায়, বুঝছো নি? মন্তাজ আলীর লাঠি আতো থাকলে এক গাউর পাওয়ার থাকে, আস্তা ইউনিয়নর মাইনষে জানইন। আমার দাদা যে নানি, আমার দাদা যে সলিমুল্লাহ আছলা, ইতা গাউর মাইনষে জানইন, গুন্ডা আছলা, ইতা যাইতো না। সলিমুল্লাহ আর কলিমুল্লাহ দেখাই লাভ অইতো নায়, কিতা? সামনে পড়ি যাবে। কিতা আমি কই, তুমার লাঠির পাওয়ার অইতো না, আমরা যে জুয়ান ডাক্কর, ইতা তার হে চুকে না। জুয়ান ফুয়াইন্তরে আমরারে ফিটিয়া রাখে। দূর বেটা, জুয়ানর জুয়ান কি, বুড়ার এক দাম কি, কিতা মাতে? তুমি দাম কি দিলে রে বাবা, যাও। দেখি তুমার দাম কি দিয়া তুমি কুলাইতায় পারো নি। আমি বুঝবো লুয়ান, আমি আমার বাপর ঘরর, আর দিন লাগুক, আমি তারে লাঠি দি কাইত করি তোরা। কাকু, কাকু, সময়, সময়ে সময় গান গাইও রে বাবা, যাও। সময়ে সময় গান গাইও। সময় মতো গানটা গাইও। আমরা বালা মানুষ অইয়া পারলাম না। হ্যাঁ। ভাই রে ভাই, হ্যাঁ। মনাই, তুই বেশি দিন নাই রে। আজকে তারিখ, ওই তার একদিন নইলে আমার একদিন। দরকার লাগলে রুজো হামলা লাগাইমু, রুজো। হামলা লাগাই এমন ফিটানি ফিটাইমু, খরাপর ঘরর খরাপ। আমার বউর গেছে গিয়া বিচার দিলা, তার গুর্দা আজকে আর চিপিয়া রস বার করতাম। খরাপর ঘরর খরাপ, তার কলজা। গুলামর ফুয়া, তুই আমার বউর গেছে। আমার বউর গেছে তুই গিয়া বিচার দেওয়ার সাহস অইলে কই? আরে, এই, কিতা পারে না? এ রে, সার রোগ বাঁচিলিমু। উঠ, খরাপর বাচ্চা। খরাপর বাচ্চা, কোন জাগাত তোর মার্ডার করবো, এই? তুই আমার বউর কাছে কইলে কেনে? বউর কাছে কইলে কেনে, হ্যাঁ? ও পুত, ও পুত, আমার বাচ্চা কাচ্চা কেউ নাই রে, আমার ইলা মারিস না রে বা। আমি কুনতা কইছি না রে পুত, মনো কয় আফজলে কইছে রে বা, পুত, আমার ইলা মারিস না রে বা। কিতা রে বউ, কিতা কইলে, হি? আফজলে গিয়া কইছে, তুমার রূপ ধরিয়া কিতা আফজল গেছে গি নি? আফজল গেছে গি নি, হি? তুমি শাক দি কিতা পয়সাক ডাকার চেষ্টা করে নি রে? ইয়ে খরাপর বাচ্চা, আনাড়ি গরু বনাটি। তোর কুন বাপ আছে গাঁও? তোর কুন বাপ আছে? তুই কুন বিবেকে যে আমার বউর গেছে গিয়া বিচার দিলে রে? অখন তো জানে করে কঙ্কালর বাচ্চা, মারাত্তি তোর রান ফাড়ি ফেলাইতাম, এ খরাপর বাচ্চা। হোসাইন, লুকমি, লুকমি, ওবাদি চাইয়া মাত, ওবাদি চাইয়া মাত। ও পুত, ও পুত, ভোটর সময় তোর বউর লাগি কত দৌড়া দৌড়িছি রে বা, বুঝছস নি? আমার ইলা মারিস না, তোরও তো বাপ আছইন বেটা, তোরও তো বাপ আছইন বেটা, বুঝছস নি? তোর বাপর সমান বেটারে ইলা অপমান করিস না রে বাবা, বাবা রে বাবা। কিতা রে মুনাফিকর বাচ্চা, ভোটর কুটা দিলাইলে তুই, তুই দেড় পয়সার মন্তাজ যে আমার বউরে ভোট একটা দিলাইছস, অউ কুটা দিলাইলি। এই বেটা 5 বছর আগে নির্বাচন করলে, ই নির্বাচন অনো কেনে টানি আনলে, কুন মাথাত কেনে তুললে, নির্বাচনর সময় কুন হালায় কিতা করছে, গাঁও দেখছি না। কুনুগু আন্না ধরিতাম নি। আবার মারতেন রে বাবু। মারতাম কিতা, তোরে কাটতাম বেটে। আর মারিস না রে বাবু। তুই এই বিজাংড়ার বাচ্চা, তুই আবার ভোটর কুটা আর মারিস না রে বাবু। ভোটর কুটা। আর মারিস না রে বাবু। আর মারিস না রে বাবু। আর মারিস না রে বাবু। খরাপর ঘরো খরাপ কুবাইকু। খরাপর বাচ্চা। আমার বউর কাছে গিয়া বিচার দে। তুমরার কুনু বাপ আছে নি? আমি তো ওখানে মারি যাবে না, তুই কুনু খরাপর ঘরো খরাপ। 100 দিন উঠিয়া কইছে আমার লগে টেকুল দিয়া মারতে। আল্লাহ, তুমি এর বিচার করিও রে আল্লাহ, তুমি এর বিচার করিও রে। আমার ফুয়াও নাই, আমার বাচ্চা নাই রে, আমার বাবাও নাই। আমি তোর বউর কাছে বিচার দিব। ও ভাই, আল্লাহ রে বাবা, আল্লাহ রে বাবা, আল্লাহ রে। আমি তোর বউর কাছে বিচার দিব রে বাবা। আমি বিচার দিয়া, বল, বল। ভাই, আমার একটু লেট অই গেছে, অফিসর মিটিং একটা আছলো এর লাগি। আমি আইয়ার, 10 মিনিট লাগবো, আর 10 মিনিট লাগবো। আইরাম। আল্লাহ গজব ফালাইবা দেখবায় নি। আল্লাহ গজব ফালাইবা। আচ্ছা, তে রাখি, রাখি। ও বেটি, অনো খাড়াও চাই। মন্তাজ চা, কান্দরা কান্দরা, কিতা অইছে? বাড়িত সবতা ঠিক আছে নি? বাড়িত কিওর বেটি, সবতা তো রাস্তাঘাটে। তুমাতানরে আমরা অত বেটি ভোট টুট দিয়া নির্বাচনো পাশ করাইয়া সম্মানর চেয়ারো বওয়াই, বুঝছো নি? অইলে কিতা ওলা রাস্তাঘাটে বেইজ্জত অইতাম নি আর ওলা মাইর খাইতাম নি? চাচা, কান্দিও না, আমারে একটু খুলিয়া কও কিতা অইছে? মাইগো, কিতা আর কইতাম, তুমার জামাইরে আমি ফুয়ার লাখান দেখি বেটি, বুঝছো নি? অউ তুমার লাগি কত আটছি কাটছি বেটি। অউ নিজে নিজে ইয়ে অইতায় করি কত আটছি কাটছি, কই না, মানষর গেছে আটছি আর কইছি, এগু মূল্যবান ফুরি। ই ফুরিরে যুদি তুমরা নির্বাচিত করো, এলাকার ফায়দা অইবো, ইউনিয়নর ফায়দা অইবো, গ্রামবাসীর ফায়দা অইবো, বুঝছো নি? অইলে গো ভাই, বুঝছো নি? তুমার জামাইয়ে আমারে অউ লাগাইয়া 2 দিন রাস্তাঘাটে আমারে মারিয়া হারছে। মন্তাজ চাচা, ইতা কিতা মাতো চাচা? অয় গো ভাই, আমি মিছা কথা কইরাম না গো ভাই, বুঝছো নি? অউ আফজল আছিল, আফজল আছিল না নি? এরে টেক্কাইয়া গিয়া আমারে ছাত্তি দি কয়েকটা বাড়ি আমার পিঠির মাঝে মারছে গো ভাই। চাচা, মন্তাজ চাচা, ইতা কিতা মাতো চাচা? তুমার গাত আত তুলি দিছইন তাইন? আমার তো বিশ্বাস অর না। মাইগো, আমি মিছা কিচ্ছু কইরাম না। হেদিন আফজল আছিল, আফজলর সামনে ওলা গো ভাই আমারে অউ জাতর বেইজ্জত। আমি তার গেছে টেকা পাইতাম, আমি আফজলর লগে মাততাম, আমারে বাড়ি আইয়া গো ভাই যেতা তোরে করলো, বুঝছো? অউ একটু আগে বেটি, অউ একটু আগে বেটি, বুঝছো নি, আমি ওলা দুই এক কথা খান মাতছিলাম করি গো ভাই রে। আফজল বাড়ি আইয়া আমারে ওলা পিটে উঠে বাড়ি আইছে তুমার জামাইয়ে। মন্তাজ চাচা, তুমার আল্লার দোয়াই রে বা চাচা, আমি তুমার ফুরির লাখান চাচা, আমার বায়দি চাইয়া তুমি বাদ দিলাও। আমি তুমারে কথা দিলাম চাচা, আমি যুদি তাইনরে ঠিক করতাম পারি না, আমি ইতা বাদ দিলাইমু, আমি ইতা বাদ দিলাইমু চাচা। অখন যুদি হুনে না নি, আমি তুমার টাইন বিচার দিছি, আমারে যুদি আবার রাস্তাঘাটে পাইয়া গো ভাই, ওলা অপমান করে ও বেটি। আমার তো ফুয়া ভাতিজাইন কেউ নাই, আমার নিজর ফুয়া নাই বেটি, যুদি না নি আমার কুনুগু থাকতো, তে তুমার জামাই আমার ইলা বেইজ্জত আর ইলা মাইর মারতো পারে না, বুঝছো নি? আমার তো মাও নাই, বাপও নাই। আমি একলা গো ভাই। চাচা, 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 কান্দিও না। চাচা, কান্দিও না, চাচা, চাচা, কান্দিও না। আমারে মাফ করি দিলাও, চাচা। আমারে মাফ করি দিলাও, চাচা। আমি তো কথা দিছি তুমারে, চাচা, কান্দিও না। কান্দাম না গো ভাই, তুমি বুঝাইও বেটি। চাচা রে বা, কেউ না চাচা নু। আমার বাপ নাই, বুঝছো নি? তুমি আমার বাপর লাখান, আমি তুমার ফুরির লাখান। আমার মুখে দিছে, এ চাচা, তুমি কান্দা বন্ধ করি লাও, আমি দেখিয়া দিমু। আচ্ছা গো মাই, আমি তুমার টাইন করছি বেটি, আমার জান শান্তি অই গেছে। তুমি নু কই যাইতে, যাইতে যাওগি। এক বিয়াত যাইতাম আছলাম চাচা, অইলে তুমার ই অবস্থা দেখিয়া আর ইতা হুনিয়া বিয়াত আর যাইরাম না, বাড়িত যাইমুগি চাচা। না গো মাই, যাওগি তুমি, তুমি যাওগি, বাদে আইয়া বুঝাইবা নে বেটি। না চাচা, অয় আমি কমিশনারি ছাড়তাম, আর নাইলে তানরে ইতা ছাড়াইতাম। আচ্ছা, তুমি যাওগি, তুমি বাড়িত যাওগি চাচা। আচ্ছা। বাড়িত যাওগি, গিয়া বিশ্রাম করো, কান্দিও না। দেখরায়নি, দেখরায়নি, বরাবর বাচ্চা। আর আমার সামনে দি পড়লে বাপরা দৌড়িবা নালে পাতারে, আর আমার ওর গেছে বিচার দিতা নায়। হাফ জেলা বাড়ি গেল, বাড়ি আইছি। ও একদিন গ্রুপ মাই যে, ও তো জাগাত আইছে। জাগাত আইছে একদিন গ্রুপ মাই। কিতা অইছে? ও আল্লাহ গো, ই যে বাটে উলি লইয়া আইলা, কিতা অইছে? তুমি যে আছিলা, আরে কইতে না কিতা অইছে? অইছে গিয়া মন্তাজ আলীরে ফিটিয়া আইছি। এমন মাইর মারছি গো মাই যে খালি ভিতরে মারি, বুঝছো নি? হাফ ইলার বাড়ি, এমনি ওলা বাড়ি আইছি। কিচ্ছু অইলেও গিয়া দিলে আমার বউর গেছে বিচার। ও কিতা করছো ভাই? তুমি বেটারে আবার মারছো, বেটায় এনে নি ভাবিরে আবার বিচার দিবো, আর ভাবিয়ে বাড়িত অশান্তি করবো। এই বেটা, কিতার লাগি ইতা কররে? কেনে কররে ইতা? কও চাই, নিজেও অশান্তি কররে, বৌমারে অশান্তি দিরে, আমরারে অশান্তি করিয়া মাররে। হুনো গো মাই, হুনো, তুমার বৌমা গেছে নি কই? ও আইজকু বাড়িত আইলে হবারে আখেরি শান্তি অইযিবা তাইন, বুঝছো? ভাবি তো অফিসো গেছইন, আর অফিস থাকি কইছইন বিয়াত যাইবা। বিয়াত নি, তাইলে তাইন বিয়া উয়া খাইয়া পরে শান্তিতে আউক্কা, বুঝছো? শান্তি? শান্তি তো আমি নায়, শান্তি তো একবারে তুমি অইযিবায়। কিতা অইছে বৌমা? কিতা অইতো পারে আম্মা? তাইন যে ওতা করইন, তাইনর কীর্তিকলাপ, সব আমার পরিষদো খবর গেছেগি। হ্যাঁ? গেছেগি? কোন খরাপর বাচ্চায় গিয়া দিলে ওতা বইয়া নিয়া আহি? ওগুর নাম কিতা কও? ওগুর নাম কিতা কও? আইজকু রাইত তার রক্ত দিয়া গোসল করবো আমি, আমার বউর ওতা। তুমি একবারে চুপ করিলাও। বড় আশা করিয়া মানুষর সেবা করার লাগি জনপ্রতিনিধি অইছলাম, বুঝছো? কিন্তু তুমার কারণে, তুমার ই কার্যকলাপর কারণে পরিষদ থাকি আমারে নোটিশ দিছে। কালকুর ভিতরে হয় আমি আমার জামাইরে নিয়া থানাত দিতাম, আর নাইলে স্বেচ্ছায় আমি পদত্যাগ করতাম। হ্যাঁ? ইতা কিতা কও তুলনা? আমি কিতা করতাম? আমি কিতা করতাম আম্মা? আমার তো খুব স্বপ্ন আছিল, আমি মানষর সেবা করতাম। এখন এক বায়দি আমার জামাই, এক বায়দি আমার স্বপ্ন। আমার স্বপ্নটা আর পূরণ অইলো না আম্মা। না তুলনা, তুমার স্বপ্ন কেনে তুমি নষ্ট করতায়? আমি অন্যায় করছি, দরকার লাগলে আমি এই মুহূর্তে থানাত যাইমু, গিয়া আমি পুলিশর কাছে ধরা দিমু। উবাও, একটা সুযোগ এখনো আছে। কিতা সুযোগ? তুমি ওয়াদা করো, আর কুনুদিন তুমি মানষর লগে লাগালাগি করতায় নায়, কুনুদিন বউর পাওয়ার দেখাইয়া তুমি মানুষর উপরে জুলুম করতায় নায়। ওই ভাই, তুমি ইতা বাদ দিলাও, আমরার ঘরো তুমি শান্তি ফিরাইয়া আনো। না গো তুলনা, আমি আইজ থাকি আর কেউর লগে লাগালাগি করতাম না। আর যারার লগে লাগালাগি করছি, যারার লগে অন্যায় করছি, আমি সবর গেছে গিয়া মাফ চাইমু। ও আইজকু আমার মাইজির সামনে তুমারে কথা দিলাম। অনেক খুশি অইলাম আমি। একটা কথা মনো রাখিও, আল্লায় মানষরে ক্ষমতা দেইন পরীক্ষা করার লাগি। যত নেতা নেত্রী আছইন, প্রত্যেক নেতা অকলতে কিন্তু আল্লার কাছে গিয়া একদিন জবাব দেওয়া লাগবো। আর আপনারারে কইয়ার, আমরা ক্ষমতা পাইয়া আমরা যেন ক্ষমতার অপব্যবহার না করি। আমরার পরিচয় দিয়া, নেতা নেত্রীর পরিচয় খাটাইয়া, কাছর মানষে যেন অন্য মানুষর লগে জুলুম না করে।